तो हाय फ्रेंड्स, कैसे हो आप सब। आशा करता हूँ बहुत अच्छे हो। तो आज हमारे पास देखिए ये जो बोर्ड आपको दिखाई दे रहा है ये, तो ये एक 10-13 PNP ट्रांजिस्टर से 14 वोल्ट सेक्शन बनाया है। इसमें प्रॉब्लम क्या आ रहा है, इसमें 14 वोल्ट की जगह 29 वोल्ट हो रहा है। तो ये मेरे साइड में ही हमारे शामीम भैया बैठा है, देखिए तो इनको ये एकदम नया है, मतलब 4-5 ही बोर्ड लगता है रिपेयर किया है। कटवानी जो 5 तो 4-5 ही रिपेयर किया। तो इनको थोड़ा आइडिया के लिए मैंने इनको बोला था कि इसको खोल के चेक कीजिए। तो 10-13 में जो होता है, हम लोगों ने जैसा देखा था कि इसका एक LM393 IC होता है, तो सबसे ज़्यादा ये ख़राब होता है। तो मैंने इनको बोला कि वो IC निकाल दीजिए, निकाल दो। तो जब निकाल भी दिया था तब भी ये यहाँ 29 वोल्ट ही शो हो रहा था। तो चलिए आपको थोड़ा एक बार दिखा देते हैं वोल्टेज को। ये 29 वोल्ट है अभी। तो अब देखिए ये मैंने पकड़ा और चाबी वाला तार लगा देते हैं। एक बार मीटर का तो धो रहे हैं। तो देखिए अभी मीटर में हमारा वोल्टेज आ रहा है 29, 14 की जगह, और यहाँ का वोल्टेज 5 की जगह देखिए कितना हो गया है, 10.5। मतलब 14 वोल्ट हमारा बढ़ गया है। तो हम लोग डायरेक्ट क्या करते थे, यहाँ जो LM393 था इनको हम डायरेक्ट चेंज करते थे, लेकिन ये वाला 14 वोल्ट में थोड़ा डिफरेंट टाइप का खराबी हुआ है। तो आज मुझे मिला तो मुझे लगा चलो आप लोगों से थोड़ा शेयर कर लेते हैं। तो यहाँ का देखिए, जो यहाँ ये जो ट्रांजिस्टर है NPN ट्रांजिस्टर है, तो कुछ सर्किट में आपको ये छोटा वाला मिलेगा जो G1 होता है। ये दोनों सेम ही है, जो G1 ट्रांजिस्टर और ये दोनों सेम ही है। तो जो एक्चुअली जो 10-13 होता है हमारा, जो 10-13 हमारा होता है, ये क्या होता है, इसके बेस को रेगुलेट करने के लिए ये NPN ट्रांजिस्टर होता है, और इसको रेगुलेट करता है ये IC। तो यहाँ प्रॉब्लम क्या हो गया है, यहाँ IC चलता है हमारा 5 वोल्ट में। तो जैसे पहले वीडियो में भी मैंने बताया था कि अगर हम 78L05 को निकाल देते हैं तो 14 वोल्ट हमारा बंद हो जाएगा पूरा। तो यहाँ इशू क्या हो गया है कि यहाँ 14 की जगह हमें 29 वोल्ट मिल रहा है और 5 की जगह 10.5 कुछ मिल रहा था। तो IC भी हम लोगों ने चेंज किया। फिर जाके यहाँ देखिए इसके बेस में, मतलब ये IC की 1 नंबर पिन से इसके बेस पे कनेक्शन जाता है, और यही वाला ट्रांजिस्टर कलेक्टर से निकल के इसके बेस में आता है। तो यहाँ एक 222 रेजिस्टेंस रहता है, देखिए ये। तो ये भी कुछ टाइम ख़राब होता है। लेकिन यहाँ थोड़ा उल्टा केस हो गया है, देखिए यहाँ 14 वोल्ट के जगह 29 वोल्ट हो गया है। तो IC तो हम लोगों ने इसको चेंज कर दिया था। तो देखिए ये 29 वोल्ट दिखा रहा है, मैंने पकड़ के रखा 29.4, और 5 की जगह देखिए 10.5। तो इसमें प्रॉब्लम है कि देखिए ये IC तो हमारा चलता था 5 वोल्ट में, लेकिन इसको सप्लाई ज़्यादा मिल रहा है। तो ये 5 वोल्ट कौन सप्लाई करता था, हमारा 78L05। तो ये वाला बोर्ड में हमारा प्रॉब्लम आया है ये 78L05 से। तो चलिए इसको अब दिखा देते हैं। देखिए 29 वोल्ट है, धरो सोजा को ही धरो। तो ऐसा कुछ बात नहीं है कि वीडियो को बीच में काट के बनाएंगे, नहीं, ये चलता ही रहेगा और इसी में हमें बनाना है। तो और देखिएगा कुछ ट्रेनिंग वाला पार्ट है जो ट्रेनिंग देते हैं, तो उनको मैं बोलना चाहता हूँ, पहले तो ऐसे कुछ काम दिखाइए, उसके बाद कीजिए, बहुत अच्छा लगेगा। ऐसा नहीं कि पैसा ले लिया और हजम कर दिया और भाग गया दूसरा कहीं जगह। তো যারা যারা কাজ শিখতে চান আপনাদেরকেও বলছি ঠিক জায়গা নির্ণয় করুন। যদি ভুল জায়গা নির্ণয় করেন, পয়সাটা তো বড় বিষয় নয়, সময়টা কিন্তু সবথেকে বড় পার্ট। সেই সময় যদি আমাদের চলে যায় সেটা কিন্তু আর
কোনো রকমভাবেই আপনি রিটার্ন পাবেন না। তাই বলবো যার কাছেই যাচ্ছেন তার ব্যাপারে একটু জেনে শুনে যান, কারণ দেখবেন অনেক লোক আছে আগে থাকতেই বলে দেবে এই দাও ওই দাও অ্যাডভান্স করো। তো ব্যাপার হচ্ছে তার নিজের প্রতি কোনো ভরসাই নাই, মানে আপনাকে ফাঁসাতে চাইছে। আপনি একবার পয়সা দিতে পারলেই কিন্তু আপনি ফেসে গেলেন। তো ওখানে যে কি হবে, খাওয়া দাওয়া আর ঘোরা, আর কিছুই হবে না। একটা টাইম আপনার কাছে পয়সা শেষ, এবার আপনাকে বাধ্যতামূলক বাড়ি আসতে হবে। আর আমাদের এইখানে যদি আমরা উদাহরণ নিই, তো আমাদের এই যেই ভাইকে দেখালাম ওই বলতে পারবে যে আমাদের কখন থেকে কখন কীরকম কাজ হয়। দাও বলে দাও আর কি। সকাল 9টা থেকে রাত 9টা পর্যন্ত লাঞ্চের টাইম, লাঞ্চ ছুটি থাকবে। আর এখানে প্র্যাকটিক্যালটাই বেশি হয় থিওরিটির সাথে, মানে থিওরির সাথে। এই তাহলে চলো আমাদের 78.5টাকে আমরা কিন্তু লাগিয়ে দিয়েছি। আরেকটা 10 এখন আমরা আবার দেখি এই ভোল্টেজটা আমরা ঠিক করতে পারলাম নাকি। দেখুন 14.1। তুমি সোজা করে ধরো, বেঁকি দিচ্ছ কেন, একদম স্ট্রেট ধরো। হ্যাঁ ওই দেখো। তো এখন দেখুন আমাদের ভোল্টেজ কিন্তু 14.5। এটা তুলে নিতে অ্যাকচুয়ালি এই যে 78.5টা আমি সাইডে রাখলাম। হ্যাঁ, আর এই বোর্ডটি কিন্তু খুব পুরনো, আর 5-এর জায়গাতে দেখি কত দেখাচ্ছে, পুরো একদম পিওর 5 ভোল্টই আছে, কোনো কিন্তু ফ্ল্যাকচুয়েট হচ্ছে না। মানে একটা 78.5-এর জন্য কিন্তু আমাদের 14 ভোল্ট সেকশন খারাপ হতে পারে। তো আমার উদ্দেশ্য এটাই ছিল যে দেখুন আমরা যত কাজ করব তত বেশি ফল্ট পাবো। তো এই নয় যে আমি সব কিছু জেনে বসে আছি। তো যেরকম যখনই কোনো একটু আলাদা ধরনের ডিফিকাল্ট কিছু আমি ফল্ট পাই আপনাদের সঙ্গে অবশ্যই শেয়ার করি। তো দেখুন আরও একটু লাইটটা জ্বালিয়ে দিলাম, একটু ভালো করে দেখুন। তো এর ক্ষেত্রে কি খারাপ হয় আমি আবারও বলে দিচ্ছি, একটু দেখে নিন। যখন 14 ভোল্ট প্রবলেম হবে সোজা এই আইসিটাকে ধরবেন, তারপরে আসতে হবে এর বেসে কিন্তু একটা, এই ট্রানজিস্টারের বেসে একটা 222 রেজিস্ট্যান্স থাকে, একে ধরতে হবে। এই দুটোর মধ্যেই কিন্তু আমাদের পিএনপি ট্রানজিস্টারের 14 ভোল্ট সেকশন কিন্তু আমরা ঠিক করে ফেলতে পারি। তো আশা করি আপনারা খুব ভালো করে বুঝতে পেরেছেন। যদি এর ভেতরে কোনো আপনার যদি সন্দেহ থাকে আমাকে অবশ্যই কমেন্ট করবেন, আমি যদি পারি চেষ্টা করব আপনাদের কমেন্টের উত্তর দেওয়ার জন্য। তো চলুন, ভিডিওটি কেমন লাগলো অবশ্যই কমেন্ট বক্সে জানাবেন, আর চ্যানেলটিকে অবশ্যই সাবস্ক্রাইব করবেন। কারণ হচ্ছে লোকে বেশি দেখে ফেলছে, হ্যাঁ, কারণ আমার যা সাবস্ক্রাইবার সে তুলনায় ভিউজ হয়ে গেছে বেশি। তো আপনাদেরকে বলবো যে দেখুন এই কাজ কিন্তু কোনো ছোট বড় নয়। আমি কিন্তু যারা যারা কাজ শেখায় তাদের চ্যানেলও আমি সাবস্ক্রাইব করে রেখেছি, সেটা বড় বিষয় নয়। জানি একটু ইগোর ব্যাপার আছে, তো আপনারা একটু করবেন, তাইলে একটু ভালো লাগে। কারণ যখন কাউন্ট করি তখন একটু উলট পালট হয়ে যায়, যে আমার সাবস্ক্রাইবার 1 আর ভিউজ আসছে 2.5। তো চলুন পরের ভিডিওতে দেখা হচ্ছে। আশা করি এই ভিডিওটি ভালো করে বুঝতে পেরেছেন। আর এই বোর্ডটাকে একটু ভালো করে দেখিয়ে দিই, এটা কিন্তু অনেক পুরনো বোর্ড। দেখুন সামনে